Hi guys, welcome to Dhana's Chemistry channel. In this video, I will discuss aromaticity questions for important bits. Question: what is the aromatic nature of cyclopentadienyl anion compound? So, cyclopentadienyl anion compound యొక్క aromatic nature ని find out చేయమంటున్నాడు. Solution: it is the structure of. సో స్ట్రక్చర్ అనేది ఈ విధంగా ఉంటుంది. మనకు కంప్లీట్గా సైక్లోపెంటాడైనల్ యానియన్లో 2 డబుల్ బాండ్స్ 1 నెగటివ్ ఛార్జ్, ఈ విధంగా కాంజుగేషన్లో 2 డబుల్ బాండ్స్ 1 నెగటివ్ ఛార్జ్ కాంజుగేషన్లో ఇన్వాల్వ్ అవుతున్నాయి. సో నెక్స్ట్ ఇక్కడికి వచ్చిన తర్వాత సో ఇక్కడ ఇట్ ఈస్ ఏ అరోమేటిక్ కాంపౌండ్. సో ఇది మనకి అరోమేటిక్ కాంపౌండ్ అనేసి డిక్లేర్ చేస్తున్నాం. సో ఏ విధంగా అయితే it is a planarity. Planarity means all carbon atoms are in the sp2 hybridization. సో మనం తీసుకున్న సైక్లిక్ రింగ్ ఏదైతే ఉందో ఇక్కడ 5 కార్బన్స్ అనేవి ఉన్నాయి. ఈ 5 కార్బన్స్ కూడా మనకి sp2 హైబ్రిడైజేషన్లో సేమ్ ప్లేన్లో ఉన్నాయి. సో ఇక్కడ మనకి ఫస్ట్ కండిషన్ ప్లానారిటీ అనేది ఒబే అవుతుంది. సెకండ్ వన్, ఇట్ ఈస్ హ్యావింగ్ ది కాంజుగేషన్ ఆల్టర్నేటివ్ డబుల్ బాండ్స్ ఆర్ ఇన్ ది ప్రెసెంట్. ఇక్కడికి మనకి ఏముంది, ఇక్కడ 2 ఆల్టర్నేటివ్ డబుల్ బాండ్స్ అనేవి ఉన్నాయి. ఒకటి సైక్లిక్ రింగ్ మీద నెగిటివ్ ఛార్జ్ ఉంది, అంటే కంటిన్యూస్గా కాంజుగేషన్లో ఇన్వాల్వ్ అవుతున్నాయి కాబట్టి సెకండ్ కండిషన్ కూడా ఒబే అవుతుంది. నెక్స్ట్ వన్, ఇట్ హ్యావ్ సైక్లిక్ నేచర్. సో కంప్లీట్గా మనకి సైక్లిక్ నేచర్లో ఉంది. సో థర్డ్ కండిషన్ కూడా ఒబే. సో నెక్స్ట్ కండిషన్, ఇట్ ఒబేస్ ది 4n+2 పై ఎలక్ట్రాన్ సిస్టమ్. అంటే ఇక్కడ మనకి పై ఎలక్ట్రాన్ సిస్టమ్ ఒబే అవుతుంది. పై ఎలక్ట్రాన్ సిస్టమ్ అనేది ఒబే అవుతుందో లేదో చెక్ చేద్దాం. సో ఇక్కడ మనకి కంప్లీట్గా ఈ స్ట్రక్చర్లో మనకి ఎన్ని ఎలక్ట్రాన్స్ ఉన్నాయి, ఇక్కడ 2 డబుల్ బాండ్స్ ప్లస్ 1 నెగిటివ్ ఛార్జ్, అంటే కంప్లీట్ 3 డబుల్ బాండ్స్ కింద కౌంట్ చేసుకుంటే మనకున్నవి ఈచ్ డబుల్ బాండ్ క్యారీస్ ది 2 ఎలక్ట్రాన్స్. సో టోటల్ 3 × 2 దట్ ఈజ్ ఈక్వల్ టు 6 పై ఎలక్ట్రాన్స్. దానికి ఈక్వల్ చేస్తున్నప్పుడు ఇక్కడ మనకి ఫైనల్గా ఇక్కడ n ఈజ్ ఈక్వల్ టు 1. సో మనకి ఇక్కడ n వాల్యూ అనేది ఫ్రాక్షన్స్లో కానీ నెగటివ్స్లో కానీ వచ్చినప్పుడు అది మనకి ఆ కండిషన్ను ఒబే చేయట్లేదని మీనింగ్. సో ఇక్కడ మనకి ఇంటిజర్ వచ్చింది కాబట్టి ఇక్కడ మనకి ఈ కండిషన్ని ఒబే చేస్తుంది. ఓకే, సో ఏదైనా ఒక కాంపౌండ్ మనకి అరోమేటిక్ నేచర్లో ఉండాలంటే సైక్లిక్ నేచర్లో ఉండాలి, ప్లానారిటీ అండ్ కాంజుగేషన్. ఈ 3 కండిషన్తో పాటు 4n+2 పై ఎలక్ట్రాన్ సిస్టమ్ కనుక ఒబే చేస్తే అక్కడ మనకి ఇచ్చిన కాంపౌండ్ అనేది ఈజ్ అరోమేటిక్ అని ఫైండ్ అవుట్ చేస్తాం. సో ఇటు ఒబేస్ ది 4 కండిషన్స్, అప్పుడు 4 కండిషన్ ఒబే చేస్తుంది కాబట్టి ఇట్ ఈస్ ద cyclopentadienyl anion is the aromatic compound. It is not a aromatic, it is not a benzenoid because no benzene ring is present. సో బెంజిన్ రింగ్ ఎటువంటి బెంజిన్ రింగ్ లేదు కాబట్టి స్ట్రక్చర్లో మనకి ఇది నాన్ బెంజనాయిడ్ అనేది డిక్లేర్ అవుతుంది. ఓకే, సో ఫైనల్గా సైక్లోపెంటాడైనల్ యానియోన్ అనేది అరోమేటిక్ నాన్ బెంజనాయిడ్. థ్యాంక్ యూ.